ఈ సినిమా చూసిన తర్వాత నాకు అదే అనిపించింది, మనందరం గర్వపడేంత గొప్ప సినిమాగా నేను ఫీల్ అవుతున్నాను. ఈ సినిమా రావటానికి ముందు నా నిర్మాత కానీ సినిమా గురించి నిర్మాణంలో ఏం జరుగుతుంది ఏంటని కానీ అప్పుడప్పుడు నాకు ఫోన్ చేసి ఎలా ఉందండి ఏంటని అనుకుంటే ఆయన చెప్తున్నారు తప్ప నాకు పెద్ద క్యూరియాసిటీ సినిమా మీద లేదు. ఇది గోపిల్చాట్ ఒక వాస్తవ కథని తెరకెక్కిస్తున్నా కాబట్టి ఎక్కడ కొంచెం బ్లాండ్గా ఉంటుంది, డ్రైగా ఉంటుంది. అంత 2.5 hours సస్టైన్ చేయడం అనేది చాలా కష్టం. ఇది ఇక్కడ సాంగ్స్ ఉండవు, కామెడీ సీన్స్ ఉండవు, రొమాంటిక్ సీన్స్ ఉండవు, ఇవేమి లేకుండా నాకు మీద ఇవన్నీ ఎక్స్పెక్ట్ చేస్తాము. ఇవేమి లేకుండా అంటే ఎక్కడో డ్రైగా ఉంటుందని చిన్న తక్కువ భావంతో ఈ సినిమా నేను చూసిన నాకు ఒక ఎడ్రినల్ రష్ లాగా వచ్చేసింది. అసలు గగుర్పాటు కానివ్వండి, ఆద్యంతం ఉత్కంఠ కానివ్వండి, ఇది టోటల్గా 2.5 hours ఈ సినిమా ఇంటర్వెల్ కూడా ఆపకుండా చూశారంటే కనుక నా ఇంట్రెస్ట్ ఎంతగా సస్టైన్ అయింది చివరి వరకు అనేది నేను మాటలో చెప్పలేను. ఆ ఎగ్జైట్మెంట్ ఆగలేకంటే నాకు ఫోన్ చేసి ఏ సినిమా ఇది, నాకు దీని గురించి ఎందుకు మీరు లో ప్రొఫైల్లో ఉంచారు, ఎందుకు తక్కువ మాట్లాడారు నాకు అర్థం కావట్లేదు. ఇది చాలా గొప్ప సినిమా ఇది. అండ్ ఎక్కడ డ్రాప్ అవ్వకుండా ఆద్యంతం కింద ఎలా డిగ్రీ పెరుగుతూ గ్రాఫ్ వచ్చేసి ఒక సీట్ ఎడ్జ్లో కూర్చుని సినిమా చూశారంటే అది అతిశక్తి కాదు, వాస్తవం. అండ్ నిరంజన్ కూడా తన సినిమా గురించి చాలా తక్కువ మాట్లాడే వ్యక్తి. ఈ సినిమా గురించి మాట్లాడేవాళ్ళు లేరు నిజం చెప్పాలంటే. బట్ చూసి ఆదరిస్తూ ఈ సినిమాని విజయవంతం చేసినట్టు ఆడియన్స్ మాట్లాడారు. దానికి అలాంటి గొప్ప ఆడియన్స్కి, ఇలాంటి సినిమా ఇంతగా ఆదరించిన ఆడియన్స్కి వాళ్ళందరి తరఫున వాళ్ళతో పాటు నేను కూడా ధన్యవాదాలు అభినందనలు చెప్పడం కోసంగా నేను ఈ సమావేశం ఏర్పాటు చేయించుకున్నాను అనిపిస్తాను. అండ్ సినిమా ఒక వాస్తవ కథలకి ఇది ప్రతిరూపంగా తీశారు. ఈ సినిమా వాస్తవానికి చాలా దగ్గరగా, చాలా సహజంగా తీశారు ఈ సినిమాని. మనకి తెలిసి నేను యూఆర్ఐ యూరి సినిమా చూసినప్పుడు సర్జికల్ స్ట్రైక్ మీద తీసే సినిమా చాలా గొప్ప అప్రిసియేషన్ వచ్చింది ఆల్ ఇండియా లెవెల్లో. దానికి అవార్డులు కూడా వచ్చింది, నేషనల్ అవార్డ్స్. అది చూసినప్పుడు ఇలాంటి సినిమాలు మనం ఎందుకు చేయలేకపోతున్నాము, మనం ఈ కమర్షియల్ ట్రాక్లో పడిపోయి ఉంటున్నామా, కొంచెం ఎమ్మెల్యే ఎందుకు వెళ్ళి చేయడం లేదు అన్న భావంతో ఉండే నాకు నాగార్జున ఎప్పుడు ఆయన ప్రయోగాత్మక సినిమాలు కానివ్వండి, వెరైటీని ఆహ్వానించే తనకున్న అభిరుచి కానివ్వండి, అలాంటి గొప్ప ఆర్టిస్టిక్ వాల్యూస్ ఉన్నటువంటి నాగార్జున ఇలాంటి సినిమా చేయడం అనేది నాకు చాలా గర్వంగా ఫీల్. ఎస్, తెలుగు వాళ్ళగా ఇలాంటి సినిమాలు కూడా మేము అత్యద్భుతంగా తీయగలం అని నిరూపించే సినిమా ఈ వైల్డ్ డాగ్. అండ్ ఇంటర్నేషనల్ స్టాండర్డ్స్లో ఉన్నాయి కొన్ని వార్ సీక్వెన్స్ కానివ్వండి, గన్ ఫైట్స్ కానివ్వండి, ఈ సర్జికల్ స్ట్రైక్స్ ఇలాంటి ఎపిసోడ్స్ నాకు అంత అత్యద్భుతంగా నచ్చింది. అండ్ అది మించి ఇలాంటి సినిమాలు ఎంతసేపుకి ఏముంది, వెల్కమ్, పోరాట్స్, అనివర్సరీ ఇవే ఉంటాయి అనుకున్నాను. నాకు ఎమోషనల్గా సినిమా ఫీల్ అయ్యాను. అండ్ ఎమోషన్ అన్నది అది నాకు ఒక భారతీయుడుగా నేను ఎమోషన్ ఫీల్ అయ్యాను. ఒక దేశభక్తి నాలో ప్రకోపించిందేమో, నాలో ఒక పైకి ఇదేమో అనుకున్నాను. అండ్ ఆ సినిమా చూసేసేపు గగురుపాటుతో సినిమా చూస్తాను నేను. అండ్ విలన్ ఎవడైతే ఒక టెర్రరిస్ట్ ఉంటాడో వాడు మాట్లాడాడు, ఏముంది నన్ను పట్టుకోడు, కాల్చే దమ్ము మీకు లేదు, అరెస్ట్ చేసి తీసుకెళ్తారు. మీ భారతీయులు అరెస్ట్ చేయడం అంటే నాకు తెలుసు కదా, మాకు విఐపి ట్రీట్మెంట్ ఉంటుంది, బిర్యానీలు పెడతారు, జెడ్ కేటగిరీ సెక్యూరిటీ ఇస్తారు, వాడు వాయిదాల మీద వాయిదాలతోటి ఇది ఎప్పుడు శిక్ష పడుతుందో తెలియదు. అందుకని మాకు ఉన్నంత హాయిగా ఉంటుంది, కాబట్టి అరెస్ట్ చేస్తారో లేకపోతే చంపేసుకొని మీ ఇష్టమని చాలా రిలక్టెంట్గా మాట్లాడుతూ భారతీయుల్ని, భారతీయ సిస్టర్ని, ఇప్పుడున్నట్టు ఎన్ఐఏ లాంటి ఆర్గనైజేషన్స్ వీటిని తప్పు చేసి మాట్లాడుతున్నప్పుడు నాకు క్యారెక్టర్, నాకు విజయవర్మ ఏం సమాధానం చెప్తారని ఎదురు చూస్తున్నాను. నాకు తను చెప్పిన సమాధానం నేను ఒక్కడ కూర్చొని క్లాప్స్ కొట్టాను థియేటర్. అండ్ థియేటర్కి ఎలా ఉంటుందో ఊహించుకోండి. మీరు పిరికి పందలు, ఇలాంటి పిరికి చర్యలు పాల్పడి మీరు పారిపోయినప్పుడు ఎక్కడ ఏ దేశంలో దాగున్నా, ఏ పుట్టలో దాక్కున్నా మిమ్మల్ని వెతికి మీ మెడపుచ్చుకుని తీసుకొచ్చి మా వాళ్ళంతో మోకరిల్లుగా చేయగలరు. అదిరా మా భారతీయ గొప్పతో నేను చెప్పినప్పుడు నాకు బాగా అనిపించింది. నాకు కూడా సో ఈ సినిమాలో అలాంటి ఎడ్రినల్ రష్, ఒక రకమైన ఉద్రేకాన్ని పొందడానికి ఎన్నో అంశాలు ఉన్నాయి. అండ్ ఈ సినిమా ప్రతి అంశం నాకు అంతగా అనిపించింది. అంటే పోను ఎన్ని ట్విస్టులు అయిపోయిందేమో కానీ ఇంతే కదా, ఎందుకంటే ఏం చెప్తారు అనుకుంటే దానికి మించి ఇంకొక ఎపిసోడ్, దానికి మించి ఇంకొక ఎపిసోడ్, ఇట్లాగ చివరి వరకు ఉండి చివరికి వచ్చేసరికి లేచి జై హింద్ అని సెల్యూట్ కొట్టేంత ఫీలింగ్ నాకు వచ్చేసింది. నిజంగా చెప్తాను, ఇప్పుడు
ఇలాంటి సినిమాల్లో ఇలాంటి పాత్రలు ఇలాంటి కథలు ఎన్నుకొని దాన్ని చేయటం అనేది నేను నాగుని చూసి చాలా గర్విస్తున్నాను.